ফত্যেক দিন অনে উজু বানাই, নামাজ ফরনর বাদে মসজিদত বইবান, বইয়েনে উগ্গা কোরআন শরীফ লইবান, কোরআন শরীফ লইয়েনে, এই শাহাদাতর আঙ্গুল দিয়েনে, অনে কোরআনর মাঝে আঁডাইবান, অন্য আঁডাইবান, উগ্গা শব্দ ফরিবান, হাজা কালামু রব্বি, হাজা কালামু রব্বি। ফরন চাই, হাজা কালামু রব্বি, হাজা কালামু রব্বি। আল্লাহর রসুলর মামলাত্তুন যদি বাঁইচতো মনে হয়, কোরআনর চোখ রাহো, কোরআনর তেলাওয়াত গরো, কোরআনরে চুমা দো, কোরআনর মাঝে ওলা দো, জীবনত কোরআন শরীফ বদলা বাতল ন আঙ্গো, অনে হন মুসলমান, হন দলর মুসলমান, হন ইমানদার মুসলমান, অনে ন জানন, তবু কিন্তু কোরআন ন লইবান। দিয়ালত বই আল্লাহর হাছে হাঁদি হাঁদি কি ফরিবান? এই শাহাদাতর আঙ্গুল দি এন্দিক্কা গরি আঁডাইবান, হাজা কালামু রব্বি, হাজা কালামু রব্বি, হাজা কালামু রব্বি। এন্দিক্কা গরি গরি অনে হতম দিবান। আঁত্তুন লাগেদ্দে এন্দিক্কা এক্কান ঘটনা আঁই এক্কান উগ্গা ফাজাইলে আমলর মাঝে ফাই, হয়তো ওই ব্যক্তি ইবা যদি মারা যায়, কিন্তু ওই ব্যক্তি ইবার লাই কোরআন সুপারিশ গরিবো। সুবহানাল্লাহ। আর আছে তো, ওয়াল্লাযীনা জাহাদু ফীনা লানাহদিয়ান্নাহুম সুবুলানা, ইন্নাল্লাহা লামাআল মুহসিনিন। আল্লাহ তাআলা আঁরার প্রত্যেকরে কোরআন আল্লাহ তাআলার কালাম দিয়ান মানিত ফারিবান প্রত্যেকর দিল মন দেমাকে এক গরি দোক প্রত্যেকরে। আমিন হন। 2 নম্বরর মাঝে কোরআন মতো চলিত ফারিবান তৌফিক দান গরি দোক। আমিন হন। 3 নম্বরর মাঝে আঁরা প্রত্যেকটা ব্যক্তিরে কোরআনর তেলাওয়াতকারীর অন্তর্ভুক্ত বানাই দোক। আমিন। চতুর্থ নম্বর, ইয়ান ব্যক্তিগত 1 নম্বর, এই এলাকাত এক্কান নুরানি মাদ্রাসা, যে হনো উফায়ে গরিয়েনে ছাড়িবেন। অনে যাইবেন গই, 14 স্থান পর্যন্ত অনর হবর নাই, সব যাত্রা। অনর দিল তো কি আছে? সৎ আছে। হুজুর তারার পরামর্শ লই, অনর এলাকার হাফেজ সাব তারা যারা আছে, তারার পরামর্শ গরি, অনে ইয়েত্তু, হুজুর তো কেন দিতে, আঁই আলেম বানাইতে ন হইরে, বেগ্গুন মুফতি মুহাদ্দিস বানানো ফরিবো। 3 বছর ফরানোর ফরে মাস্টার বানো গই, ডাক্তার বানো গই, ইঞ্জিনিয়ার বানো গই, ম্যাজিস্ট্রেট বানো গই, ব্যবসায়ী বানো গই, প্রবাসী বানো গই, যেইল্লা মনে অইল্লা বানো গই। মনে হইলে কোরআনর বেশি দরদ যদি প্রাণঢালা অবিলম্বন তাইলে হাফেজে কোরআন বানো গই মুজিব ভাইয়ের মতো। আলেমে কোরআন বানো। হক কথা হইন্না তোলন, অনত্তু মনে ন চায় গেরেঙ্গার বড় হুজুরর মতো উগ্গা ফোয়া দুনিয়ার মাঝে রাহিবার লাই, গেরেঙ্গার ছোড হুজুরর মতো উগ্গা সন্তান লাভ গরাইবার লাই, সুনতি শাহ সাহেবর মতো উগ্গা সন্তান লাভ গরাইবার লাই, চূড়ামণি শাহ সাহেবর মতো উগ্গা যদি সন্তান অনর হোয়ালত ধরিয়ে দেয়, অনে হত বড় ধন্য। ফটিয়া মাদ্রাসার বোয়ালি সাহেবর মতো উগ্গা সন্তান যদি অনর নাতিন ইত্যাদি যদি অইলে অনে হত বড় ধন্য। ফটিয়ার মুফতি সাহেবর মতো উগ্গা সন্তান অনত্তুন দিলর না গুজরে না। এত ওলামায়ে কেরাম দেইখতে লাইগ্গন, এত ওলামায়ে কেরামরে মহব্বত গইত্তে লাইগ্গন, অনর ঘরত্তুন উগ্গা তুলিবার লাই চেষ্টা গরন না। চেষ্টা যদি গরি গিয়ন দে অয়, আল্লাহ তাআলা অনরে সহজ গরি দিবো। গরি গিয়ন মানে, এই এলাকাত্তুন যিবা আঁরে দিয়েছিল, জমিরুল বাফে, ইতে অইলদে আছিল দে গুরা মিক্কা ফোয়া, একবারে গুরা, ইয়াত্তুন গুরা ফোয়া আর ন আছিল, ইয়াত্তুন ছোড, ইয়াত্তুন দুর্বল, ইয়াত্তুন দুর্বল, ইয়াত্তুন অসুখ্য আর ন আছিল। ডেইলি হয়তো হুজুর আঁর ঘরত্তুন হানা ফিনা এইল্লা হাই, কি হাই? হয়তো ডেইলি 30-32 চা হাবো। হ্যাঁ? কেন এইল্লা অয়? হয়তো আঁর ঘরত চার দোয়ান আছে, ঠান্ডার দুয়ার ভেতর নাই। এই চার দোয়ান, এই চার অভ্যাস ছাড়াতে আঁত্তুন ইতারে 5 মাস সময় লাগে। যতবার মেহমান আইস্যে ইতারে চা হাইতো, ইতার লাই বানাইতো। ওই 30-32 জাগার মাঝে 10, 15, 20 দান্নি, ইয়ার ফরে ফরর সপ্তাহে 10 দান্নি, ইয়ার ফরর সপ্তাহে 500 দান্নি, ইয়ার ফরর সপ্তাহে দুগো তিন্না দান্নি, ইয়ার ফরে আজিয়া মসজিদে দেখতে চা আইটেম করতে আর না। কি রে? হয়তো হুজুর আঁই চা ন হাই। আলহামদুলিল্লাহ, ভালো। এইল্লা, অনরা দিয়া আইবেন দে চিন না হা, আঁরা অনর ফোয়াছারে ফসর ফারাই আলেমে দ্বীন, মুফতি, মুহাদ্দিস, মুসান্নিফ, হাফেজে কোরআন, আলেমে কোরআন, অনরারে উপহার দিতাম চাই। সেই হিসাবে অনরার এন্দিক্কা এক্কান জাগরণ, এন্দিক্কা এক্কান এই এলাকার মাঝে এই নুরানি মাদ্রাসা প্রতিষ্ঠাতা গরি, আঁই হালিয়া কিয়ামতর মাঠত আঁই প্রত্যেক আল্লাহ, ইতারা অইলদি চেষ্টা গরি গরি, আল্লাহ আঁরে যদি জান্নাত দিলে, এই হরিণতুয়াবাসীরেও আঁরে জান্নাত দিয়া ফরিবো। তখন আমিন হন। আঁই অনর পক্ষ থাকি আল্লাহ তাআলা আঁরা প্রত্যেকরে বুঝি শুনি কোরআন মতো, হাদিস মতো, দ্বীন মতো চলিত ফারিবার তৌফিক দান গরি দউক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.